그럼 벽난로를 좀 많이 알아보셨을 텐데 저희 이제 수프라 벽난로를 어떤 경로를 통해서 정보를 얻으셨나요? 저 제일 절친한 지인분께서 그 벽난로를 쓰고 계세요. 근데 겨울에 이제 그분 댁에 방문해서 이렇게 같이 뭐 차 한 잔 마시고 이제 그럴 때가 많이 있는데 그분께서 이제 벽난로 저도 벽난로를 하고 싶다고 이야기를 하니까 수프라 아니면은 2개 정도만 알아보고 결정하면 문제가 없을 거다. 그렇게 해서 이제 제가 제일 먼저 수프라를 방문을 했습니다. 근데 인터넷에서 보니까 조금 디자인이 좀 클래식한 면이 있었고, 근데 저는 모던한 거를 좋아했는데, 저 수프라에 가서 이 피닉스 스크린을 딱 보는 순간 바로 이 제품이다. 이런 느낌이 바로 와가지고 제가 결정을 하게 됐습니다. 감사합니다.